안녕하세요, 친구들. 해니의 동화나라. 오늘은 니콜라 킬렌이 짓고 한성희님이 옮긴 종소리 울리던 밤에를 읽어줄 거예요. 오늘의 주인공 올리는 크리스마스 전날 밤 딸랑딸랑 울리는 종소리에 잠에서 깨는데요. 계속해서 울리는 종소리에 올리는 탐험을 떠나게 된답니다. 과연 이 종소리는 어디에서 울리는 걸까요? 그럼 이야기 속으로 함께 슝 들어가 보아요. 종소리 울리던 밤에. 크리스마스 전날 밤이었어요. 딸랑딸랑 딸랑딸랑 어디선가 종소리가 들렸어요. 무슨 소리지? 잠에서 깬 올리는 소리가 나는 창가로 후다닥 달려갔어요. 하지만 창밖에는 온 세상을 덮고 있는 하얀 눈만 보였어요. 올리는 썰매를 가지고 아래층으로 내려갔어요. 집 밖으로 나온 올리는 떨어지는 눈송이를 잡으려고 폴짝폴짝 뛰었어요. 그때 딸랑딸랑 종소리가 들렸어요. 올리는 소리가 나는 쪽으로 향했어요. 슝! 썰매를 타고 언덕 아래로 내려가자 딸랑딸랑 종소리가 또 들렸어요. 이번에는 훨씬 잘 들렸어요. 바람이 불자 종소리가 더 크게 들렸어요. 올리는 종소리에 점점 가까워졌죠. 종소리는 어두운 숲속에서 들렸어요. 올리는 조심조심 숲으로 들어갔어요. 나뭇가지에 은방울이 달린 빨간 목걸이가 걸려 있었어요. 누가 목걸이를 놓고 갔지? 그때 누군가 다가오는 소리가 들렸어요. 뽀드득, 뽀드득, 뽀드득. 나무 사이에서 술록이 나타났어요. 안녕? 깜짝 놀란 올리가 말했어요. 혹시 이거 찾고 있니? 올리는 술록에게 목걸이를 걸어주었어요. 그러자 술록이 몸을 좀 더 낮췄어요. 올리는 술록의 마음을 알 것 같았어요. 올리를 태운 술록은 밤하늘로 높이 높이 날아올랐어요. 둘은 하얀 눈이 덮인 숲과 마을을 지나 달빛에 반짝반짝 빛나는 바다 위를 날아갔어요. 하늘에서 바라본 세상은 무척 아름다웠죠. 헤어질 시간이 되자 술록은 올리를 집에 데려다 주었어요. 고마워. 올리가 술록을 꼭 안아주었어요. 집으로 돌아온 올리는 살금살금 방으로 올라갔어요. 포근한 이불 속에 들어가자 올리는 금세 새근새근 잠이 들었어요. 딸랑딸랑 딸랑딸랑 다시 종소리가 울렸지만 이번에는 듣지 못했어요. 술록은 친구들과 함께 다시 밤하늘로 날아갔어요. 다음 날 아침, 올리는 특별한 선물을 받았답니다. 오늘의 책, 종소리 울리던 밤에 어땠나요, 친구들? 올리와 술록이 밤하늘로 높이 높이 날아오른 모습이 너무 사랑스럽고 또 조금 부럽기도 했어요. 오늘은 만약에 크리스마스 전날 술록을 만나게 된다면 어떻게 해줄지에 대해서 이야기를 나눠보고 크리스마스에 받고 싶은 선물이 있다면 어떤 선물인지 이야기 나눠보면 좋을 것 같아요. 마지막으로 오늘도 해니의 동화나라 재미있게 들으셨다면 구독과 좋아요, 알람 꾹 눌러주세요. 그럼 다음 시간에 또 보아요. 친구들 안녕.